পয়গম্বরর দরবারর মিক্কা রওয়ানা অইয়্যে দে তলোয়ার লইয়েরে মুহাম্মদর হল্লা লইবাল্লাই। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু যেত্তে নাকি আল্লাহর পয়গম্বরর দরবারর হাছাহাছি গিয়ে, সাহাবায়ে কেরাম অক্কলে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ওমর আইয়েদ্দে তো দেহা যার, আঁরা যেদ্দুর দেহির, ওমরে তো ঝগড়া গরিবো ফান লাগের। আল্লাহর পয়গম্বরে ওমরর চেহারার মিক্কা চাইয়েরে হদ্দে, আমার সাহাবায়ে কেরাম অল, ওমর এডে হারাফ উদ্দেশ্যে রওয়ানা নঅর, ওমর ভালা উদ্দেশ্যে অইয়েরে আইয়ের। এই মাত্র আঁই আল্লাহর হাছে দোয়া গইল্লাম দে, পরওয়ারদিগারে আলম, ও আল্লাহ, মক্কার মাইধ্যে আঁরা প্রকাশ্যভাবে এবাদত গরিত ন ফারির, মক্কার মাইধ্যে দুই ওমরত্তুন হন একজনরে অনেকখানা গরি কলমা নসিব গরন, আঁরা যাতে চাইরো মিক্কা প্রকাশ্যভাবে আঁরা এবাদত গরিত ফারি। আল্লাহর পয়গম্বর হদ্দে, আমার সাহাবায়ে কেরাম অল, আঁই এই মাত্র আল্লাহর হাছে দোয়া গইল্লাম দে, আল্লাহ হয়তো আঁর দোয়া কবুল গরিয়ে, ওমরর বদলা তলোয়ার দি ন গরিগো, তলোয়ার দি ন গরিগো। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বরর দরবারর মধ্যে পৌঁছানোর সাথে সাথে আল্লাহর পয়গম্বররে ডাক মারি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই ঘরত্তুন বাইর অইয়ি দে অনর হল্লা লইবাল্লাই। আঁই ওমর আজিয়াত্তুন অইতে ঘোষণা দি যাইর, আঁর গর্দানাগো অনল্লাই সুপর্দ গরি দিলাম। অনর হল্লার উজু হনকিয়ে চাই ফাইত্তো নয়, চোখ টিউর গরি অনর মিক্কা হনকিয়ে চাই ফাইত্তো নয়। আঁই ওমর আজিয়াত্তুন অইতে অনর গোলাম বনি গেলাম। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এই কোরআন তেলাওয়াত ইবা এন উগ্গা জিনিস, কোরআন ইবা এন উগ্গা গ্রন্থ, এন উগ্গা জিনিস, হদে যেবার মাধ্যমে ওমরর মতো পাষাণ ব্যক্তি পর্যন্ত আল্লায় কলমা নসিব গইজ্জে, সুবহানাল্লাহ। তো এরিন্না কোরআন তেলাওয়াত ইবা বর্তমান সমাজর মধ্যে হইম্মে দে নাকি বাইজ্জে দে? হমি গিয়ে দে। হদে তো ঠিক আছে, বেগ্গিন বুঝিলাম নি? হদে তই কোরআন তেলাওয়াত গইল্লে কি লাভ অইবো হন চাই? আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, হদে যেই ব্যক্তি নাকি কোরআন তেলাওয়াত গরি মুহাব্বত সহকারে প্রত্যেকটা হরফর বদলা 10খান 10খান নেকি দান গরিবো, সুবহানাল্লাহ। আঁই হইর দে ন, আল্লাহর পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মতর মায়াফুয়া মরতফুয়া অল, من قرأ حرفا من كتاب الله, যেই ব্যক্তি নাকি আল্লাহর কোরআনত্তুন উগ্গা হরফ তেলাওয়াত গরিবো, من قرأ حرفا من كتاب الله فله حسنة والحسنة بعشر أمثالها. আল্লাহর পয়গম্বর বয়ান ফরমার, প্রতিটা হরফর বদলা 10খান 10খান নেকি দান গরিবো। সুবহানাল্লাহ। 10 نیکیاں ایک ہر حرف میں پاتا ہے مسلمان۔ 10 نیکیاں ایک ہر حرف میں پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن، یوں قابل صد رشک ہے ہر حامل قرآن۔ হদে প্রত্যেকটা হরফর বদৌলতে আল্লাহ তাআলা 10খান 10খান নেকি দান গরিবো, সুবহানাল্লাহ।